ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตป กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ตางคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ ตลอดจ๋นผู้อำนวยก๋านคลื่นวิทยุสีขาว ตี้ได้เมตต๋าถวายเวลาหื้อ ปกติก็ปะกั๋นในวันปุ๊ด แต่บางวันถ้าครูบาอาจ๋ารย์นักจัดรายก๋านต้านติดศาสนกิจ ติดภารกิจ เฮาก็ปบปะกั๋น พร้อมกั๋นนี้ก็ยังมีสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋าน ได้หันความสำคัญในตางพระพุทธศาสนา ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน ก็ได้ลิงก์สัญญาณจากแม่ข่าย ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ ตลอดจ๋นตางหอกระจายข่าวต๋ามหมู่บ้านต่างๆ และก็เสียงภายในวัด หอกระจายข่าวของวัด หลายวัดหลายวา ตี้ป้อแม่ครูบาอาจ๋ารย์ ตุ๊เจ้าหลวงเปิ้นได้เปิดหื้อญาติโยมศรัทธาก็ดี พระเถรเณรเจ้าได้ฟังกั๋นก็ดี เป๋นประจ๋ำเน่อ ขอกราบขอบพระคุณมา ณ โอกาสนี้ตวย พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับยังครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของตางสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เฟซบุ๊กไลฟ์ของเอฟซีแฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ดังตี้ได้กล่าวได้บอกไปตลอดว่า ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน หื้อตานน้ำศีลน้ำธรรม โดยก๋านร่วมกั๋นกดแชร์ แชร์รายก๋านธรรมะ แชร์ดีๆ ไปสู่กลุ่มเปื้อนๆ ของทุกๆ ท่าน เปื้อตี้จะได้ฟังน้ำฟังธรรมร่วมกั๋น ได้ร่วมกั๋นฮักษาอนุรักษ์กำเมืองเฮาไว้ตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋านเน่อ ก็ก่อนตี้จะเข้าสู่รายก๋านก็ขอถวายก๋านต้อนฮับและเจริญปอนต้อนฮับเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ในต๋อนนี้ เจริญปอนต้อนฮับโยมวาสนา กันทวีเน่อ เจริญปอนต้อนฮับต้านพิทาจารย์ มัคคนายก ปู่จ๋ารย์ล้านนา ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เจริญปอนต้อนฮับโยมปี้หมอมัทนา อำพันธ์เน่อ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ถวายก๋านต้อนฮับหลวงป้อท่านพระครูอภิวัฒนวิกรมตวยเน่อ วันนี้เข้ามาเป๋นก๋ำลังใจ๋ตางเฟซบุ๊กตวย แล้วก็หลายท่านก่ำลังหลั่งไหลกั๋นเข้ามา ขอน้อมต้อนฮับทุกๆ รูปทุกๆ ท่าน ด้วยความยินดีตวย ปะกั๋นวันนี้ ตะกี้เอาไปเตียวผ่อตังนอก เหมยจ๊าง ฝนพ่อง ท่านพระครูชลทานพิทักษ์จัดตะกี้ฟัง เพราะว่าบางตี้ก็ฝนตก ก็บางตี้ก็โปรยปราย แต่ตี้วังนี้มอกเหมยจ๊างนี่เน่อ สุยสุยสักกำ ก็คงจะเป๋น เปิ้นฮ้องหยังก็ ฝนปลายฝนต้นหนาว ก็อากาศก็เริ่มเย็นๆ ลงละ เริ่มหนาวเข้าสู่หน้าหนาวเต็มร้อย แต่จะหนาวเหน็บหรือไม่ คอยดูกั๋นต่อไป ต้านจันทร์ ท่านพระครูอภิวัฒนวิกรมไปผ่อบ่าขาม ตังดอยหล่อ ตังจอมตอง ตังพุทธมณฑลโล บ่าขามงอก้องง่องก็ คนเฒ่าคนแก่เปิ้นใจ๊หลัก หยังก็สังเกต เปิ้นว่าถ้าปี๋ไหนบ่าขามงอก้องง่องแก้งแง่ง ปี๋นั้นจะหนาว ถ้ามันเหยียดจะแลด ปี๋นั้นฮ้อน หรือสังเกตผ่อแหมอย่างนึ่งเกี่ยวกับภัยธรรมชาติ ถ้ามดแมงขนไข่ขนหยังขึ้นตี้สูงหยาบหยาบ อันนั้นน่ะระวังให้ดี นี่คือก๋านสังเกตสังกาของคนโบร่ำโบราณป้ออุ๊ยแม่หม่อนเฮา แต่ปัจจุบันนี้มันมีเครื่องมือ อุปกรณ์ต่างๆ ตันสมัย อย่างน้ำจะมานี่เปิ้นจะพิเคราะห์ได้หรอ น้ำจะมากี่ลูกบาศก์เมตรนะ จากปู๊นมานี่กี่นาทีกี่ชั่วโมงจะถึง เปิ้นประกาศ อย่างถ้าน้ำลงตังต้นน้ำพุ้นลุ่มๆ ก็ตังต๊ายน้ำเปิ้นประกาศหรอ ให้ยกของขึ้นสู่ที่สูง อันนี้คือก๋านนำเครื่องมือสื่อสารก๋านใจ๊วิวัฒนาการขึ้นเนาะ แต่เฮาต้านตังหลายนี่ก็คือ ศีลธรรม หลักธรรมกำสอนในด้านจิตใจ๋ของเฮา ก็พยายามยกระดับขึ้นเรื่อยๆ โดยก๋านศึกษา โดยก๋านสดับฮับฟังน้ำธรรมกำสอน ฟังแล้วอย่าได้ฟังเปล่าฟังดาย นำไปคิด นำไปพิจารณา เอาไปใจ๊ ก้อยขัดเกลากิเลสตัณหาเฮาหื้อมันเบาบางลง เหมือนอย่างมีด มันทื่อ มันบ่คม เฮาก็ต้องหมั่นลับหมั่นฝน มันก็จะคม จิตใจ๋เฮาก็เหมือนกั๋น ตี้สำคัญนั้น จะไปเอากั๋นกับเป๋นประเพณีนะ จะไปเอาเป๋นกับประเพณี คือไปวัดก็ไปเป๋นประเพณีอันนะ ไปใส่ขันดอกก็ใส่กั๋นอันนะ แต่เฮาบ่ฮู้ความหมาย ประเด็นนี้มันต้องศึกษา ต้องค้นคว้าว่าความหมายต่างๆ มันเป๋นจาใด เปิ้นจะแฝงโดยข้อคิดปริศนาธรรมไว้ในประเพณีวัฒนธรรมต่างๆ แต่เฮารุ่นใหม่นี้บ่ค่อยได้ศึกษาลึกซึ้ง อย่างตี้ตุ๊ลุงเกยบอกเกยเล่าไป ประเพณีต่างๆ นั้นมันจะแฝงไปหมด แม้แต่อย่างเฮาสืบจ๊ะต๋า สืบจ๊ะต๋าเนี่ย บางพ่องก็สืบจ๊ะต๋าก็สืบก่ะ บ่ฮู้ว่าเปิ้นมีหยังพ่อง เครื่องสืบจ๊ะต๋าหมายถึงอะหยังพ่อง ไปนั่งกกงก เสร็จแล้วก็จ่ายตังค์ให้จบนี่นะ แต่ถ้าเฮาศึกษาแต๊ๆ ว่าแต่ละอย่างแต่ละอย่างตี้บรรพชนเฮาเปิ้นสรรสร้างสรรหามา มันมีความหมายทั้งนั้นเน่อ นี่ก็ฝากไว้กับทุกๆ ท่านตวย เวลาก็โวยนะ แป๊บๆๆ ไปเป๋น 10 นาที เกือบจะ 20 นาทีละ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านก้อยฮ้างเวลาแหมสักเล็กน้อย ก้อยมาปบมาปะกั๋นแถมกำ เจิญทุกท่านเข้าสู่หัวใจ๋รายก๋าน ก็คือฟังน้ำฟังธรรม บัวระวง หงส์อำมาตย์ ก็ว่าตุ๊ลุงได้เตสน์เตสนาไปเถิงผูกตี้ 11 จบปริปุณณังไป วันนี้จะขึ้นสู่ผูกสุดท้าย แต่บ่ท้ายสุดเน่อ คงบ่ตันจบ เพราะธรรมมันยาว ต้องมาแยกเป๋นต๋อนสองต๋อนพู้นน่ะ เรื่องราวของบัวระวง หงส์อำมาตย์ ในต๋อนตะวา หรือว่าผูกตี้ 11 ลำดับลำดามาเถิงยังคารวี ศรีภรรยาของบัวละวงเจ้า หลังจากตี้ได้พลัดได้พรากจากกั๋นไปคนละตี้คนละตาง ตี้ล่องลอยน้ำมา ขนาดเอาผ้ามัดติดกั๋น เปียได้เอามาเถิงก๋างน้ำ น้ำมันแฮง ถุถังปัดปั่งไป ปุดขาดจากกั๋นไปคนละตี้ละตาง บัวละวงได้เสด็จดั้นด้นไปจ๋นเถิงเมืองปัญจลนครปู้นละ ไปปบไปปะปี้อ้ายแล้ว คือสุริยวงศ์ แล้วก็ได้อยู่ร่วมกั๋นปู้นละ ส่วนคารวี ละเวเหหน ต๋ามป่าเขาลำเนาไพร ไปปบไปปะใส่พรานป๋า คนหาป๋า เปิ้นก็เอาใส่นั่งในเฮือไปตวย ไปอยู่บ้านอยู่จอง เปื้อปี้ไปพักไปประคองหื้อมันหายเหน็ดหายเหนื่อย นึกว่าจะได้สุขสบาย ซ้ำไปปะใส่เมียพรานป๋า เป๋นคนตี้ใจ๋ เปิ้นฮ้องหยัง ใจ๋บ่ค่อยเต๋มร้อยเนาะ จะว่าบาปก็แม่น หันคารวีมาก็เลยโมโหโกธะ อย่างตี้ตุ๊ลุงเล่าไปแต่ก่อนนะ ด่าตึงผัว ด่าตึงคารวี จ๋นผัวอดบ่ได้ เปียไม้ขนังเข้าหลายรอบ กำนั้นก็ยอมสยบ แต่ว่ายอมสยบในตี้นี้คือบ่ใจ้ยอมอย่างราบคาบนะ จิตใจ๋ก็ยังแฝงไปด้วยอิจฉาตาฮ้อนอย่างต่างๆ หึงหวง กิเลสตัณหายังมีอยู่ คารวีก็ขออาศัยอยู่ตวยจ๋นเถิงก๋านตี้ต๊องเถิงก๋ำหนดตี้จะเกิดจะคลอด พอคลอดออกมาแล้วก็ขออาศัยอยู่พักตี้หั้นแหมจ๋นได้ครบประมาณ 1 เดือน หันว่า โอ้ อยู่บ่ไหวละ เพราะว่าเมียป้อพรานป๋าเปิ้นบ่ชอบขี้หน้าเนาะ คนถ้ามันบ่ชอบอยู่ตวยกั๋นไปมันก็ตึงบ่ม่วน เปิ้นเยียะก๋านหื้อ ตักน้ำตักหยังหื้อก็บ่เปิงใจ๋ ทำก๋านจ้วยก๋านบ้านก๋านจองก็บ่ปอใจ๋ จ๋นสุดท้ายคารวีก็ขอลาป้อพรานป๋า ขอลาแม่บ้าน แม่ย่า เปื้อตี้จะดั้นด้นไปติดต๋ามเซาะหายังบัวละวง ผู้เป๋นสามี ป้อพรานป๋าก็บ่ฮู้จะเยียะจาใด ก็อนุญาตปงปันอำนวยอวยปอนหื้อไป คารวีก็เดินต้าเดินตางไปต๋ามตี้ต่างๆ จ๋นบัดนี้คารวีก็ไปจุจอดรอดเถิงยังเมืองปัญจลนครเช่นเดียวกั๋น ตี้อยู่ของบัวละวงกับสุริยวงศ์ นางไปเถิงเมืองฮู้กิตติศัพท์ว่า โอ้ พญาสุริยะ พญาสุริยวงศ์อันเป๋นปี้ของบัวละวง เปิ้นเป๋นเจ้าบ้านเจ้าเมือง เป๋นผู้ตี้มีทศพิธราชธรรม จิตใจ๋พระทัยโอบอ้อมอารี ตั้งโฮงตาน สงเคราะห์อนุเคราะห์ปวงประชาราษฎร์ ใต้ร่มบารมีของพระองค์ เหมือนดั่งพระมหากษัตริย์ไทยเฮานี้ทุกพระองค์ อย่างพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 เฮานี้ พระองค์ต้านก็ทรงห่วงใยพสกนิกรเช่นเดียวกั๋น ก็คารวีไปใก้จะเถิงโฮงตาน ประกอบกับอุ้มลูกไปตวย ลูกก็ก่ำลังได้เดือนป๋าย เดือนป๋ายบ่กี่วัน ไปเถิงก็กึ๊ดว่า เออ โฮงตานสถานตี้อันคนมันตึงหลายเนาะ ผ่ออย่างโฮงตานงานวัดนี่ ปอดเต้า มันตึงลู่ก็หยับหยับหยิบหยิบ พ่องก็ใส่ถุง พ่องก็ใส่เป้ อย่างตี้เฮาหันนั่นนะ นางก็มากึ๊ดว่า เออ คนหลาย เฮาซ้ำลูกน้อย เอาลูกห้อยไปตวย กั๋วเปิ้นจะมาทิ่มมาต๋ำลูก กั๋วจะเป๋นอันตราย คารวีก็กึ๊ดว่า ควรจะเอาลูกไว้ตังนอกก่อน เอาไว้ตี้ไหน บุ่มไว้ ซ่อนไว้ต๋ามโค ต๋ามคุ้มหญ้านี่ก่อนเต๊อะ แล้วก็จะฟั่งไปฟั่งปิ๊กนี่นะ นางก็เอาลูกมากล่อม อื้อลูก จ๋นลูกหลับลูกนอนดี ก็ก้อยๆ อุ้มเอาลูกไปซ่อนไว้ในคุ้มหญ้าข้างตาง แล้วนางก็ไปสู่ยังโฮงตาน ย้อนกล่าวเถิงตังวันนั้น เป๋นวันตี้พญาสุริยวงศ์กับน้องคือบัวละวงศ์ ก็มีจิตใจ๋จะเลียบเมืองพ่อง ผ่อจาวบ้านจาวเมืองเป๋นจาใด ก็ปากั๋นขี่จ๊าง ห้างจ๊างห้างม้า เลียบพระนครตวย แล้วก็จะลวดไปตี้โฮงตานนะ จะไปหื้อตาน ปรากฏว่าขณะตี้จ๊างก่ำลังปาเอาไพร่พลเลียบเมืองมา มาเถิงตี้คารวีเอาลูก เอากุมารเนี่ยไปซ่อนไว้ตี้คุ้มแย้ โดยเตจะบุญอะหยังบ่ฮู้ ลูกกับป้อเปิ้นจะปบจะปะกั๋นกา เสียงละอ่อนก็ไห้ ลูกของคารวีเนี่ยไห้ ได้ยินไปเถิงหูของวรวงศ์กับสุริยะวงศ์ โอ้ เสียงละอ่อนไห้นี่มันเป๋นอะหยัง ใผเอาลูกใผมาขว้างตางข้างตางนี่กา ขบวนเสด็จก็จอด แล้วก็เสนาอามาตย์ก็ไปตวย วรวงศ์ก็ไป ไปตี้ตวยเสียงนะ ไปจ๋นไปปบไปปะใส่กุมารน้อย หรือว่าลูกน้อย ไห้แง่แง่อยู่ในคุ้มแย้ วรวงศ์หันก็ฟั่งไปอุ้ม อุ้มเอาละอ่อนนั้นขึ้นมา ทีแรกยังบ่ฮู้ว่าเป๋นลูกเตื้อ กึ๊ดว่าใผเอาละอ่อนมาขว้าง หยังมาใจ๋ดำอย่างอี้ หรือแม่ไปโดนอะหยังกา เนี่ย กึ๊ดไปสะปะ แล้วก็ประกอบกับเหลียวเหลือบไป ไปหันใส่ผ้ากาสีตี้ปกตี้หุ้มตี้ห่อกุมาร ก็ฮู้หรือว่าสังหรณ์ใจ๋ว่า เอ๊ะ ผ้านี่มันเหมือนคับคล้ายคับคา เหมือนผ้าตี้เฮาเอามัดตั๋วติดกั๋นกับคารวีเมียเฮาต๋อนตี้ลงน้ำ ก็เลยกึ๊ดกึ๊ดงิดงิดใจ๋ แต่กึ๊ดก็กึ๊ดใจ๋ ตี้หุ้มน่าจะเป๋นอันเดียวกั๋นก่อ ก็เลยเอาไปเตาะ เตาะหรือต่อ ละอ่อนเดียวว่า อย่าไปเตาะ เอาไปเตาะกั๋นลูก โอ้ ขณะตี้ก่ำลังเอาไปเตาะกั๋น มันก็ปรุบเข้าไปเป๋นผืนเดียวกั๋นน่ะ ด้วยความอัศจรรย์ ด้วยบุญญาบารมีของเปิ้น ก็เลยฮู้ได้ตันทีว่า นี่คือลูกของเฮา แต่ว่าคารวีลอ เมียเฮาเป๋นจาใด เป๋นต๋ายฮ้ายดีจาใด ไปอยู่ตี้ไหน หลังจากนั้นก็เลยตั้งจื้อกุมารน้อยนี้ว่ากุลวงศ์ กุลวงศ์ ตั้งจื้อหื้อเรียบร้อยละ แล้วหลังจากนั้นก็คงจะต้องไปติดต๋ามหาคารวี เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟัง บัวระวงศ์ หงส์อำมาตย์ ในผูกตี้ 12 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาขาทะนียานิ โภชนียานิ ปะฏิฆะเหตวา ปัจจาคะจันตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ถ้าดาฟังจาดกยังไปแจ้ง พระจิ พระต๋นแก้วจิ่งแสงเตสนา ว่าสาขาทะนียานิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนนางดงครันหนอดเนา งามบ่เศร้าคารวี ละสายปุรีลูกไทยไว้ตี้ไก๋ตางเตียว แล้วรีบเร็วจอมหมู่เข้าไปสู่หงส์ตาน จุมคนผานหนุ่มเฒ่ามีมากเต้าหลวงหลาย นางไปขวายลูนหมู่ จึงได้อยู่ปายหลัง เสียงเดือดดังสะซ้าว ตังหนุ่มเฒ่าญิงจาย ต๋าวันขวายบ่ายค่อน นางน้อยอ่อนสมสะหลี จึงได้โภชนะดีหลายสิ่ง ของกิ๋นยิ่งหลายอัน แล้วรีบปั่นปอกสู่ยังตี้อยู่บุตรา ยินสังกาหลายหลาก ลูกน้อยหากหายไป ผ่อตางใดก็แล้ว บ่หันลูกแก้วสายต๋า นางเววาไหวหวั่นสะต้านสั่นตังต๋น หรือว่าคนอยากจะลักลูกลากูไป หรือสัตว์จังไรกล้าหยาบมากั๋นกล้าไปกิ๋น สายนรินทร์แก่นไท้ พงเกิดได้เดือนป๋าย ป้อยมาหายปัดพราก ย้อนวิบากสังจา นางร่ำจาหลายแหล่ ดินพัดแผ่เววน เตพไปบนยศใหญ่ ฮู้แจ้งไขว้ขีญา จึงจักมาหนองน้าว หื้อนางเต๊าคะนิงใน ออกเตียวไปเซาะไซ้ตี้จิ่มไกลโฮงตาน จุมคนผานหนุ่มเฒ่ามีมากเต้ายำง่าย ก็ผันพายปอกสู่ยังตี้อยู่ไผมัน นางจอมขวัญเซาะไซ้ต๋ามตี้ใก้ศาลา เซาะไปมาหาลืมเล่า บ่หันลูกเต้าแดนใด ก็แลไปผ่อแคมหันฮูปแต้มติดฝา ฮูปนานาเป่งป่อย คือฮูปนางนาฏน้อยลานี จากปุรีเตศตอง เข้าสู่ห้องดงนา กับสามิกาเจื้องเจ้า ฮูปจี่เท้าราศี อมแก้วดีสยองกว่า ขึ้นบนฟ้าหายโหน ฮูปสองคนปี้น้องขี่ขอนล่องวังทาน สายน้ำปานปั่นกว้าง ได้พรากข้างเสียก่อน ผัวจอมขวัญดันสอดพดมาฮอด ปัญจลนครยังอาวรณ์ กึ๊ดฮอดเถิงนางยอดตึงวัน กันได้หันฮูปแล้ว นางมิ่งแก้วโสภา ซ้ำโศการ้องไห้ และผ่อไขว่หลายนา จุมบุคคลหนุ่มเฒ่า อันอยู่เฝ้าศาลา เขาสังกาจุผู้ จึงแล่นไปสู่หอคำ ย่อมือต่ำหวังเกล้า ไหว้เซิ่งเจ้าหน่อบุญมี ไขว่าตี้ต้านกล่าว หื้อฮู้ข่าวจุประก๋าน หน่อโพธิญาณ ยศใหญ่ฮู้แจ้งไขว่ในใจ๋ จึงรีบไปฟั่งฟ้าว เข้าสู่ดาวศาลา ก็หันจายายอดตอย งามจื้นจ้อยคาดละวี ปีติมีมากเต้า เต๊าแล่นเข้าไปหา ส่วนสะหลีโสภาหน่อเนา หันเต๊าเจ้าสามิกา ก็แล่นมาตี้ไกล กอดแข้งไว้เร็วไว ต่างอดใจ๋บ่ได้ ต่างก็มาร้องไห้จ๋อมกั๋น ต่างใค่ปันบอกเล่า หื้อฮู้เก๊าขี้แย ต่างคนจ๋าล่ำถ้อย มีบ่น้อยหลายประก๋าน นางนงครันหนอดเนา ก็น้อมเกล้าทูลสา ว่าได้เอาบุตต๋าหนอไท้ ไปซ่อนไว้ตี้หิมตาง ลูกบุญขวาง หายกว่าน้องออกล่าแสวงหา เซาะไปมาลืมเล่า บ่หันลูกเต้าแดนใด ตุ๊กข์เหลือใจ๋นักแก่ เตี้ยมเต้าแผ่เมือมอน ขอพระภูธรปี้เจ้า จุ่งฮู้เก๊าต๋ามมี มุนียอดสอยจึงตอบถ้อยกำนางว่า ดูราสะหรีคิงบางน้องเนา อันว่าลูกเต้าสองเฮา ปี้หากเอาไปไว้ตี้ห้องใหญ่ผังกา ขอสายต๋าน้องเนาอย่าโศกเศร้าสันใด โตยปี้ไปอย่าจ๊า ไปผ่อลูกหล้าบาดเดี่ยวแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา โส เชษฐะผาต๋า อันว่าพญาสุริยวงศ์ ต๋นปี้มีใจ๋กรี๊เจยบาน จึงหื้อโยธาหารมวลหมู่มาพร้อมอยู่เร็วปัน หื้อปากั๋น รีบฮ้าวออกจากเต้าปุรี ฮับสองบุญมีปี้น้องมาสู่ห้องหอใจ๋ เสนาในมวลหมู่ไหลหลั่งลู่ไปปาน นำหน่อขุนทันหนุ่มเนา คือว่าเจ้าบัวระวงศ์ หน่อพุทธองค์บุญใหญ่กับนางนาฏไทยคารวี พุทธลงสลีพิราช ลักษณะอาจเยียงคัน คืนจ๊างสารตังกู้ ปอกเข้าสู่ปุรี เสนามีน้อยใหญ่ โห่ฮ้องไขว้นันเนือง บ้านต๋าปานดังเมืองใหญ่กว้าง จักแตกม้างเพตา ก๋านไกลกล้า ไปลอดผาสาทยอดหอคำ เขาก็นำสองเต้าขึ้นสู่ดาวไปบน แห่งมงคลผาสาทสองเต้าราชเจยบาน หายหมองผ่านโศกฮ้อน อันมีก่อนเมินมา ก็มีหั้นแลนา ตะโตปัฏฐายะ ถัดแต่นั้นไปไปนา นางหน่อลาคารวี ก็ไขว่าตี้ต้านต่อ เซิ่งเจ้าหน่อพุทธา ว่าปู่พรานป่าเฒ่าแก่ มีใจ๋แผ่ยินดี หื้อสายสะหลีกิ๋นกู้ ได้ยังอยู่อาศัย นางมีใจ๋กึ๊ดฮอดใคร่วางตอด ตกปันยังรางวัลอันใหญ่แก่เฒ่ายากไร้พรานป่า หน่อพุทธาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงหื้อนายนักก๋านผู้แกว่นขี่ม้าแล่นไปไว จากเวียงใจ๋เต๊ตองไปสู่ห้องเกหา แห่งสองขาปู่ป่านำมาต่อหน้าเร็วปัน ญาเฒ่าหันเล็งผ่อยังนางหน่อคารวี ใจ๋บ่ดีไหวหวั่น เนื้อตั๋วสั่นระสาย ว่ากูเตี้ยงต๋ายความหน้า เหตุได้ด่าพระพาย เยียะผิดหลายหยาบจ๊า แก่นางนอดลาบุญเรือง นางเตี้ยงเคืองอาฆาต หื้ออำมาตย์คนในผู้ใจ๋ใฝ่หยาบจ๊านำกูไปฆ่าบำวาย กูเตี้ยงต๋ายโมยม้าง บ่อาจอ้างผะหนี นางกาลีญาเฒ่าคะนิงเล่านานา เต้าหลับต๋าก้มหน้า บ่ต้านว่ากำใด ส่วนสะหลีนงไว้หน่อเนา งามบ่เศร้าคารวี หันญากาสีบาปใบ้มาอยู่ไก๋กองต๋า นางบ่โกธาห้าวหาญ บ่อาฆาตตือเวร มีใจ๋เย็นจื้นจ้อย ใค่กล่าวถ้อยกำหวาน ซึ่งปู่พรานผู้เฒ่ากับย่าบาปเศร้าเมียมัน ว่าเฮาได้ผันไปฮอด เขายังจอดเกหา แห่งสองขาปู่ป้า นับได้กว่าเดือนป๋าย เป๋นกุณหลายแต๊ไส้ เฮากึ๊ดใค่เถิงกุณ จักกำหนุนสองเฒ่า หื้อมั่งเต้าเงินคำ กั๋นไขกำเมียนแล้ว นางหน่อแก้วคาละวี กั๋นหน่อกับหน่อมุนี ยศใหญ่ก็หื้อคนใจ๊เตียมใจ๋ คนครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าน มุกดาหาร ขายสร้อยแหวนใส่ก้อยธรรมรงค์ เต๋มถลายโถงหลายใต้ ตังเงินบาทไต้คำขา คนนำมามากเต้า หื้อสองเฒ่าคนพาล ปั๋นนายพรานผู้ใหญ่ก็น้อมไหว้อัญจุลี ปีติมีหลายแหล่ น้ำต๋าแผ่ไหลหลาม ไขกำงามกล่าวถ้อย มีบ่น้อยหลายประก๋าน แล้วสองผานผู้เฒ่าก็ก้มเกล้าวันตา ขออำลาปิ๊กปอกสู่ยังตี้อยู่เฮือนต๋น จ้วยกั๋นขนเครื่องใจ๊ เงินคำไต้ ค่าเงินบาทไต้คำแดง เครื่องครัวแปงหลายสิ่ง เครื่องประดับยิ่งนานา มีโคถมนาปานปอ โจคนใส่ล้อเมือเฮือนก็มีหั้นแลนา ส่วนหญ้าปาลาใบบอดกั๋นไปรอดเฮือนมัน ใจ๋ติดพันเครื่องยอง คือผ้าตองโกสาย ผ้าสบายสอดแสว ตังปิ่นแก้วกุณฑล มันรีบขนใส่เข้า ปอเต๋มเต้าเกหา แล้วนำมาประดับใส่ ปอเต๋มไขว้ตังตั๋ว เยียะหวีหัวแต่งยอง ผมอัวจองดามัน แหวนหลายอันน้อยใหญ่ 10 นิ้วใส่ดูเป่า ต๋าแข้งสาวดาบ ต๋าแป้งขาวผ้าพลอย แล้วใส่สร้อยสังวาล ออกมาจ๋านไปนอก เตียวเข้าออกไปมา หื้อคนนานาน้อยใหญ่ เตียวมาไก๋เล็งหัน จ๋ำเสียงนั้นเหิดสู่ หื้อคนฮู้มาหา ว่ามันนั้นแน่ใจ้จ๋า เข้าเครื่องแงอลังก๋าน มุกดาหารไขสร้อย สาวน้อยน้อยแล้วราม ยังบ่งามเตียมเต้ากับแย่เฒ่าพรานปรา มันก็มาแสงจ๋าเอิ้นเป่า ซึ่งเฒ่าเฒ่าญิงจาย อันมากกว่าอันมาไก๋จุผู้ เปื้อหื้อเขาฮู้เล็งหัน มันเตียวผัดผันหลายปอก อยู่ไปนอกบนจันทร์ วิบากปันจ่องก้อง ลวดลมจ้องวิดตรง ตั๋วตกลงต่ำใต้ หัวฟาดใส่ดินดอน ก็เหมือนหมอนกรอยกลาด จีวิตขาดเสียต๋น อกุศลจ่องก้อง ลงสู่ห้องอเวจี ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ผูกตี้ 12 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับก๋านมาเถิงผูกตี้ 12 ต๋อนตี้ 1 ป๋งวางไว้เต้าอี้ก่อนเนาะ ก็ติดต๋ามฟังไปก็ค้างแถมประมาณสองต๋อน ต๋อนหรือสองต๋อน เวลานักก็อาจจะอวสานวันต่อไปเนาะ วันนี้ก็ป๋งวางไว้เต้าอี้ก่อน เรื่องราวม่วนเข้มข้นละ เดี๋ยววันต่อไปตุ๊ลุงจะสรุปหื้อฟัง แล้วก็ค่อยต่อในต๋อนต่อไปเนาะ ก็ขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกท่านเนาะ ตลอดจ๋นสาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊ก ตางสถานีวิทยุ จุ๊ต๋นจุ๊องค์ตวย ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็เข้ามากั๋นหลวงกั๋นหลาย ก็มีโยมเพชร เทสเล่ แล้วก็มีโยมจันทร์สาย แปงหลวง โยมปี้อัญชลี คำกิติ โยมสมทรง สิทธิตา โยมชนจันทร์ ซอนคำ โยมอำพร ปัณณราชา ก่ำลังติดต๋ามฮับชมฮับฟังกั๋น โยมแม่นวลศิริ อินเขียว โยมแม่สุปราณี รูมา โยมทองคำ ทิวงศ์คำ เข้ามากั๋นหลวงหลายเนาะ โยมสมศรี พรหมเมือง โยมอรพิน ใจทิกร เข้ามากั๋น ก็เดี๋ยวตุ๊ลุงจะไปตั๊กตายรายก๋านนำกั๋นเนาะ ก็ในช่วงนี้ ก็เข้าสู่ฤดูก๋าลหน้าหนาว แล้วก็เดือนยี่ ในช่วงของเดือนยี่ก็เหลือบ่กี่วันเนาะ หน้าบุญกฐินก็จะหมดจะเสี้ยงละ ตึกวันเดือนยี่เป็ง ก็เป๋นวันสุดท้ายในช่วงนี้ ก็งานกฐินจะหนาแน่น หลายวัดหลายวัด โดยเฉพาะวันหยุดวันเสาร์วันอาทิตย์นี่ ก็จะหนาแน่นหน้อย ก็เจิญจวนเนาะ ใก้ตี้ไหนก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น สร้างบุญญาปารมี ตานะปารมีธรรมไป แล้วก็แถมมานึ่ง ตี้ตุ๊ลุงได้เกริ่นนำไปเมื่อตะวา ช่วงนี้ก็เป๋นช่วงของเทศกาลปู๋จมปู๋จาแขวนโคม อย่างตังละปูน วัดหลวงละปูนนะ โคมแสนดวง บางวัดก็โคมหมื่นดวงเนาะ แต่ของวัดวังสิงห์คำนี่เขาบ่ได้ปันดวงปันลูกก็ดีละ ตุ๊ลุงได้เจิญจวนญาติโยมศรัทธาตี้มีกุศลจิตเจตนาศรัทธา ใค่แขวนใค่ปู๋จาโคม บ่ได้ไปวัดไปวา มีจิตเจตนาแรงกล้า เปื้อความรุ่งโรจน์โชติช่วงชัชวาล ต๋ามคตินิยมความเจื้อเนาะ ใผจะปู๋จมปู๋จาก็เจริญปอนเจิญเนาะ ตี้วัดวังสิงห์คำนี่หื้อปู๋จาแก่นละ 59 บาท 59 บาท ก็อนุโมทนาบุญกับปี้หนานอินสม เตปิน พิทยาจารย์ ปู่จ๋ารย์วัด ปฐมฤกษ์เปิก ตะวาได้ปู๋จาเป๋นเจ้าภาพ 10 ลูก 10 แก่น 600 บาท บ่ต้อง 59 ปี้หนานเนาะ แหมบ้านก็บ่ทอนนะ 60 บาท ขอบคุณอนุโมทนาบุญตวย แล้วก็มีโยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา ก็ร่วมปู๋จาโกมสี่ลูกสี่แก่น แล้วก็มีโยมแม่จันทร์เพ็ญ ใจคำ นางสาวพิมพ์นรา ใจสุรชัย แล้วก็นายพยุงศักดิ์ ใจคำ บ้านหนองก้นคุ อันนี้ก็เป๋นแฟนพันธุ์แท้ ร่วมปู๋จากรมห้าแก่น เป๋นเงิน 300 บาท อนุโมทนาบุญขอบคุณตวย ญาติโยมท่านใดจะมีเจตนาศรัทธาก็แจ้งเข้ามาได้เรื่อยๆ บ่ปอตุ๊ลุงก็ไปโขนมาแหม ปู๊นเมืองสาด ชุมชนเมืองสาด ปะเลอะคิดเต๋อนะ ก็เอามาหื้อปู๋จมปู๋จากั๋นเนาะ ต๋ามรายก๋านใผจะอู้จะเอ่ยกับตุ๊ลุง ฟังอยู่ตี้ไหนตางใด หรือจะร่วมทำบุญปู๋จากรมเป๋นยี่ก็เข้ามาได้เนาะ 0817836539 0817836540 สายแรกวันนี้จะมาจากตี้ไหนตางใด อ้าว เข้ามาได้เนาะ วันนี้แฮ้งเวลานักหน่อยเนาะ เพื่อจะได้อู้ได้จ๋า วันตี้ 25 เนาะ ป้อออกแม่ออกศรัทธา งานกฐินวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ใผจะไปร่วมก็เจริญปอนเจิญ แล้วก็ตี้วัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมือง จังหวัดลำปูน ตางเจียงดาวก็มีตี้วัดเจริญราษฎร์แม่เตาะ วัดของต้านพระมหาชนการ หรือต้านมหาม่อม ตี้วันก่อนเปิ้นมาเป๋นประธานตอดตี้วัดวังสิงห์คำ ตี้วัดเปิ้นจะมีวันตี้ 25 25 ตี้จะเถิงนี้ ก็คงจะได้ไปกิ๋นฮ่วมตานเติงเนาะ ไปซ้ายวันเปิ้น เปิ้นมาวัดเฮา เฮาก็ไปแต่ไปแต้มซ้ายวัดเปิ้น เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้จากกรมกี่แก่น โอ้ นี่ก็เดี๋ยวผมไปเข้าไปในวัดเอาดีกว่าครับเนาะ เข้าไปวัดดีกว่าครับเนาะ ก็มาตางสายนี่ก็ได้โล ครับ เออ เนาะ เอา สาธุ อนุโมทนาเน้อ ผมก็ไปครับ กฐินน่ะ วัดป่าหินผมก็ไปครับ เออ ดีละ โมทนาสาธุเน้อ ครับ โทรมากำลังใจนะครับ แฟนพันธุ์แท้ สาธุ อนุโมทนาบุญเน้อ เอาสายต่อไป สายต่อไป 0817836540 ใผจะอู้จะเอ่ยตวยตุ๊ลุง วันนี้แฮ้งเวลาไว้หื้อนักหน่อย แต่ว่าบ่ตันได้อู้ดี วันนี้หื้อเวลา ก่ำลังมากับแฟนพันธุ์แท้ แต๊ฮู้ แต๊ฮู้กับหมู่เนาะ คนว่าแฟนพันธุ์แท้กับแฟนพันธุ์แท้น่ะ อ้าว เจริญปอน โยมแม่บุญปัน อ๋อ เจ้า ผ่านหน่อยเจ้า ฮะ เอากรมผ่านห้าลูก ห้าลูกเนาะ เจ้า เออ สาธุ อนุโมทนาแม่เน้อ ก็คืออันเจ้าหน้าโทร อันส่งโอนเงินไปเจ้า อ๋อ ได้ ได้ เดี๋ยวตุ๊ลุงจะลวดเขียนจื้อแล้วลวดแขวนหื้อเน้อ เจ้า สาธุ บุญรักษาเน้อ เจ้า อนุโมทนา ขอบคุณกับแม่บุญปัน มีงาน โยมปี้จงรัก มีงานบ้านใจสถานเจดีย์เก้ายอด อำเภอสารภี ศิษย์ก้นกุฏิหลวงปู่ วันนี้ได้ปู๋จากรมห้าแก่น ก็เดี๋ยวตุ๊ลุงจะเขียนหื้อ แล้วก็เอาไปห้อยไปแขวนเนาะ ใผจะปู๋จมปู๋จาก็เข้ามา บ่ปู๋จาก็บ่เป๋นหยังเนาะ แปลว่าตุ๊ลุงมาบังคับ มิได้บังคับใดๆ ทั้งสิ้น รายก๋านทุกรายก๋าน เปิ้นบ่ได้บังคับนะ จะไปฟังมาตราม่ากั๋นเนาะ ก็เปิดโอกาสหื้อญาติโยมตี้เปิ้นบ่ได้ไป หรือไป หรือเปิ้นมีเจตนาแรงกล้า คนตี้เปิ้นมีกุศลเจตนาแรงกล้า เปิ้นตึงบ่ว่า เปิ้นตึงบ่เดือด อย่างตุ๊ลุงบอกไปตะวานะ อยู่ตี้ใจ๋ อยู่ตี้เจตนา จิตใจ๋เฮาตก จิตใจ๋เฮาเป๋นบุญ มันก็เป๋นบุญเป๋นกุศล ก๋านทำบุญสุนตานบ่าเดี่ยวนี้จะไปตราม่ากั๋น สิ่งใดก็ต๋ามตี้เปิ้นทำ เปิ้นมีความสุขใจ๋ เปิ้นบ่เดือดร้อน เฮาก็ควรจะโมทนาสาธุ บ่ใจ้ไปว่า เนี่ย อันนั้นก็บ่ถูก เนี่ย อันนี้ก็บ่ดี ไปหวังก้าอรหันตากั๋นปะตกปะเสี้ยง ทุกคนปรารถนาเมืองพระนิพพาน เปื้อความหลุดป๊น แต่หนตางแนวตางปฏิบัติมันจะแตกต่างกั๋น อย่างเฮาดูรายก๋านดูอย่างต่างๆ นะ ครูบาอาจ๋ารย์ ผู้ฮู้ตังหลาย เปิ้นว่าศิษย์ต่างครู อาจ๋ารย์ต่างวัด ปักกะตืนต่างเล่ม มันก็มีเป๋นธรรมดา แต่มุ่งหมายจุดมุ่งหมายอันเดียวกั๋น เพราะนั้นจะไปเอาความกึ๊ดของเฮาเป๋นใหญ่ จะไปเอาของความกึ๊ดของเฮาว่าเฮาทำถูกคนเดียว คนอื่นเยียะบ่ถูก มันบ่ใจ้ ต้องแบ่งสรรปันกั๋นไป อย่างตี้เกยเปรียบเทียบอะ จุดมุ่งหมายเดียวกั๋น แต่วิธีปฏิบัติมันจะแตกต่างกั๋น จะไปกรุงเทพฯ ตุ๊ลุงบอกมาหลายเตื้อ เปรียบเทียบเอาถนนหนตางเนี่ยง่ายๆ บางพ่องก็ไปเครื่องบิน บางพ่องก็ไปรถไฟ บางพ่องก็ไปรถทัวร์ บางพ่องก็ไปรถส่วนตั๋ว บางพ่องก็มอเตอร์ไซค์รถเครื่องไป จ๋าล่วงสุดเตียวไปก็เถิง เหมือนเดียวกั๋นกับก๋านปฏิบัติเนี่ย จุดมุ่งหมายเปื้อความหลุดป๊น เปื้อความสงบสุข เปื้อหวังพระนิพพาน นิพพานังปรมังสุขัง นิพพานเป๋นสุขอย่างยิ่ง แต่ก๋านปฏิบัติ เพราะนั้นพุทธเจ้าเปิ้นเถิงเปรียบปัญญาคนเฮา เปรียบประดุจดั่งบัวสี่เหล่าน่ะ เนี่ย เฮาต้องเอามาเปรียบหลายๆ อย่าง จะไปเอา อันนี้ต้องถูกพระไตรปิฎกว่าอย่างนี้ โอ้ มันก็แก่บ้องไป อันนั้นว่าสุดโต่ง ต้องค่อยๆ เปรียบ จะว่าคนอื่นเยียะบ่เหมือนเฮาแล้วเป๋นคนตี้บ่ถูกต้องนี่บ่ใจ้ มันมีแนวปฏิบัติก็ค่อยๆ อันนี้มันบ่ถูกฮะ เฮาก็ค่อยๆ เปิ้น เปิ้นก็อาจจะค่อยๆ หันมาปฏิบัติตวยไป เหมือนดั่งพิธีกรรมต่างๆ ตางล้านนาเฮาเนี่ย เป๋นสิ่งตี้ละเอียดอ่อน บางคนรุ่นใหม่นี่เปิ้นอาจจะมองว่าเป๋นสิ่งตี้งมงายนะ คนบ่าเดี่ยวนี้เฮาต้องหันปุ๊บได้ปั๊บ ต้องเนรมิตได้ปุ๊บได้ปั๊บ มันบ่ใจ้ ภูมิปัญญาคนโบร่ำโบราณเฮา เปิ้นมีมาแต่ก่อนเดิม เฮาก็จะไปละ เปิ้นเถิงบอกว่าจะไปละของเก่า จะไปเมาของใหม่ จ้วยกั๋นสรรสร้าง จ้วยกั๋นกึ๊ดไป ถ้าบ่อั้นนี้เฮาก็คงบ่มี ถ้าบรรพชนเฮาเปิ้นบ่สืบบ่ตอดมา เฮาก็สืบไม้ต่อ ค่อยๆ เถิงมันจะเสื่อม มันจะสิ้น ก็หื้อค่อยๆ สิ้นไป จะไปหื้อมันหมดในยุคเฮา ยุค AI ยุคโลกทั้งโลกอยู่บนปลายมือเนี่ย ไร้ญาติขาดมิตรกั๋นหมด นี่อย่างตุ๊ลุงเถิงว่าไร้ญาติขาดมิตร โยมตังหลายลองผ่อ ตั๋วใผตั๋วมันเดียวไปกิ๋นข้าวแม้แต่ครอบครัวเดียวกั๋นน่ะ นั่งค่อย กูก็ค่อย มึงก็ค่อย บ่สนใจ๋ใผ หันอันตี้มันบ่ถูกต้องก็คือบ่ถูกใจ๋ตั๋วเก่า คือบ่ถูกทั้งนั้น มันบ่ใจ้ นั้นฝากไปตวย ในยุคตี้ อันนี้ ในยุคว่ะ ในขณะตี้ตุ๊ลุงอู้นี่นะ รอสายเน่อ สายจากทางบ้าน ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามาได้ตลอด แทรกเข้ามาได้เน่อ ช่วงนี้เป๋นช่วงของต๊ายรายก๋าน เปิดโอกาสหื้อญาติโยมตางบ้านตางจองได้รายงานตั๋ว ในช่วงบ่าย อี่ป้ออี่แม่ตางคลื่น 96 ก็หลวงหลายเน่อ ฟังกั๋นหนาแน่น เป๋นก๋ำลังใจ๋ตุ๊ลุง ขอบพระคุณตวยเน่อ อี่ป้ออี่แม่ บางเตื้อก็จะเป๋นเทปรายก๋านพ่อง บางเตื้อก็จะเป๋นสดนะ สดจะแห้ง สามารถโทรเข้ามาได้เน่อ เถิงมันจะเป๋นเทปตุ๊ลุงก็ฮับสายอยู่ ยกเว้นว่ามีงาน บางครั้งอยู่ในงานทำก๋านอยู่ บ่สามารถฮับได้ก็มี แต่ถ้าว่างฮับตลอด เพราะก๋ำลังใจ๋ก็คืออี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธาญาติโยมนั่นแหละ วันตี้ 3 ตี้ 4 เน่อ มหาวิทยาลัยเจียงใหม่ เปิ้นก็ร่วมรณรงค์สืบทอดวัฒนธรรมประเพณี ฟังเตสน์มหาชาติตั้งธรรมหลวงเน่อ เจิญจวนญาติโยมศรัทธา ลูกหลานเยาวชน นิสิตนักศึกษาไปร่วม อย่างตุ๊ลุงบอกเนี่ย ถ้าเฮาฮู้ความหมาย ฮู้พิธีกรรม เฮาก็จะเพลิดเพลินไปตวย แต่ถ้าเฮาบ่เอาใจ๋ไปนะ โอ้ หยังฮู้ผีเบา มาฟังตุ๊เจ้าหอน นี่นะ เออ นั่นก็จบข่าว ก๋านเตสน์ก็เหมือนกั๋น เจียงใหม่ ละปูน หรือว่าตางภาคเหนือเฮานี่ ก็จะมีระบำเตสน์ ไปแหมแบบนึ่ง ไปตางอีสานเปิ้นก็จะมีระบำเตสน์แหมอย่างนึ่ง แต่ก็เป๋นธรรมมหาชาติเวสสันดรชาดกเหมือนกั๋นหมด เนื้อเรื่องเดียวกั๋น แต่ก๋านแสดงมันอาจจะบ่เหมือนกั๋นนะ เหมือนอย่างเฮาว่าก่อน แต่ก่อนเจ้นอี่ป้ออี่แม่เฮา อะหยังก็ บ้านทรายทองเนาะ ดาวพระศุกร์เนี่ย รุ่น 40 50 นี่เกยผ่ออยู่ บางเตื้อก็หนังเรื่องเดียว แต่ตั๋วแสดงบ่ใจ้คนเดียวกั๋น เปิ้นเปลี่ยนจ้ะ เหมือนเดียวกั๋นนั่นนะ ธรรมตางเหนือเฮาก็จะมีระบำไปแหมแบบ ตางก๋าง ตางภาคใต้เปิ้นก็จะมีระบำไปแหมอย่าง มีเปิ้นฮ้องแหล่ ฮ้องแหล่ บ่าเดี่ยวนี้ละอ่อนไป เขาอะไรก็ไม่รู้ เหมือนกับเขาแสดงลิเกนะ คือไม่รู้ฮากเหง้าเก๊าประเพณีเปิ้นเป๋นจาใดนะ แล้วก็ไปดราม่ากั๋น ต้องศึกษาก่อนนะ ก่อนที่เราจะดราม่าใคร ก่อนที่เราจะวิเคราะห์วิจารณ์ใคร เบื้องต้นวิเคราะห์ตัวเองเสียก่อน วิเคราะห์ตัวเองแล้วค่อยไปวิเคราะห์คนอื่น วิเคราะห์ยังไง ดูตัวออก บอกตัวได้ ใจ๊ตัวเป๋น เราถูกต้องไหม เราปฏิบัติดีหรือยัง ค่อยไปวิเคราะห์เปิ้น ฝากไว้กับทุกท่าน แป๋งใจ๋หาก๋านศึกษาหาก๋านดีๆ โอ้ วันนี้มีเหียสองสายเนาะ สายแรกก็แฟนพันธุ์แท้ แฟนพันธุ์แท้ สายตี้สอง แม่บุญปั๋นมีงาน ลวดปู๋จาโกมห้าแก่น นอกนั้นเงียบปิ้ง มีแหมก่อ ใผจะอู้ตวยพ่อง ก๋ำลังใจ๋จากตางบ้าน ตางหน้าจอนี่บ่ต้องห่วงอะ เปิ้นตึงไหลเข้ามาโละโละโละเพิ่มขึ้น เพิ่มขึ้น ก็แชร์ไปตวยแหม แชร์ไปในหน้าจอเปิ้นแหม หลายท่านหลายคน วันนี้เข้ามากั๋นก็หลวงหลาย ก็เดี๋ยวตุ๊ลุงจะไปตั๊กไปตายตังหลังไมค์เนาะ ต๋อนนี้เข้ามานี่มีใผพ่อง ตางหน้าจอนี่จะหลาย เอฟซีเข้ามากั๋นหลวงหลาย แต่ตางบ้านนี่จะหาย ได้ยิน อี่แม่ฟังอยู่เนาะ ฟัง แต่ไม่รู้ว่าฟังบ่ฟังก็บ่ฮู้ มีก่อตางบ้านตางจอง จะอู้จะเอยกับตุ๊ลุง เข้ามาได้ เวลาก็ต๋อนนี้ทดเวลา ทดเวลาบาดเจ็บ แหมสักนาทีก็จะหมดเวลา จะได้ล่ำได้ลากั๋นละ แต่ว่าวันค่ำอยู่ต้าน้ำ ขอขอบคุณอนุโมทนาบุญนำกำเนาะ กับตาง อันนี้จ่มเลยแฮงเนาะ โทรเข้ามานะ ถ้าบ่จ่มก็บ่โทรเนาะ อ้าว เข้าใจ๋ จะหมดเวลาละ จ่มจ๋นโทรเนาะ ถ้าบ่จ่มก็ดักเนาะ เออ เจ้า อ้าว สาธุ อนุโมทนา ขอบคุณกับตางเทศบาลตำบลป่าแดด ตึงตะวานี้ตางหัวหน้าฝ่ายป้องกั๋นบรรเทาสาธารณภัย ท่านปัญญาจารย์วิจิตร ธีรธรรม หรือหัวหน้าหนึ่ง พร้อมด้วยทีมงานพนักงาน 10 ป๋าย ระดมพลกั๋นตะวา 2 วันละ วันก่อนกับตะวา ก่อนนั้นก็ล้าง แต่ว่าลงจ้วยกั๋นแป๋งต้าน้ำ ปรับปรุงต้าน้ำ รื้ออันเก่า ลุปัง แป้นเปิ้นมันพวกมันหยัง ก็รื้อ โดยตางเทศบาลเปิ้นก็มีงบสนับสนุนเล็กๆ น้อยๆ มาจ้วยซื้อไม้ยูคามาตอก ระดมพลกั๋นตุ้มระดม ตุ๊ลุงก็กึ๊ดว่า เออ ไหนๆ ก็แป๋งละ ก็หื้อมันถาวรแหมหน้อย ก็เลยซื้อเสา เสาอัดแรง เสาตี้เปิ้นแป๋งเสาฮั้วน่ะ มาตอกแหม 20 กว่า 18 ต้น เสริมเข้าไป เอาไม้เสริมเข้าไป ไปซื้อไม้แป้นนะ เปิ้นว่าใดก็สุมาเต๊อะ กำโบราณว่า ของเฮาเป๋นขี้ ของเปิ้นเป๋นคำ ไม้เก่าวัดก๋องพะเนินเทินเทอ ไปถามขายเปิ้น เปิ้นหื้อถูก บ่ขาย เลยมาเดี๋ยวมาแต่งใส่กุฏิ ว่าไปซื้อไม้แป้นเปิ้นบ่ได้ เสียไป 5,000 ป๋าย 20 กว่าแผ่นบ่ได้นะ ก็แป๋งหื้อมันดี วันนี้ก็ตางเทศบาลก็จะมาเก็บงานทำกำ ไหนๆ ก็แป๋งละ หื้อมันดีมันงาม เพื่อศรัทธามาลอยกระทง บ่ใจ้ก้าลอยกระทงอย่างเดียว มาป่อยปูป่อยป๋า ป่อยเคราะห์เลาะน้ำ แต่ว่านี้ก็มีลาย อันนั้นก็ถ้าจะบ่เปิงใจ๋ ถ้าบ่ถูกใจ๋จะบ่ฮู้ ตุ๊ลุงตึงอู้จะเนี่ยเหรอ ศรัทธาตี้เปิ้นฮู้เปิ้นตึงฮู้ ปากร้ายใจ๋ดี แต่บ่ใจ้ไปด่าเปิ้นพละพลามนะ ก็ฮู้ตั๋วอยู่ว่าเฮาเป๋นใผ แต่ว่าเนี่ยไม้เต็มบนตึงคันได ตังใต้ตังเหนือ มันลงบ่ได้ ก็มีโยม อันนี้เป๋นนัก เปิ้นฮ้องว่า บ่าเดี่ยวมันมีนะโยมเหย เปิ้นฮ้องธุรกิจ ประกอบธุรกิจรับปล่อยปลาเนี่ย มันก็มีนะ บ่ใจ้ว่าบ่มี คือเป๋น ส่วนมากก็จะไปฮับเอาต่างประเทศมาปล่อย ถ่ายฮูปป๊อปแป๊บป๊อปแป๊บ ส่งตังค์ โอนตังค์หื้ออย่างเงี้ย อย่างเฮาปู๋จากรมเนี่ย แต่ก็บ่ว่าเปิ้น แต่ว่านี้มา ตุ๊ลุงก็บ่ต้างดใจ๊ชั่วคราวเน่อ มันลงบ่ได้ เต็มไม้เต็มหั้น คนก็ทำงาน แล้วมาปล่อย เปิ้นมาเป๋นลำรถปิกอัพว่ะ มาโยเจโจเจ สวดภาษาไต้หวัน ภาษาจีนหยังของเปิ้น เปิ้นก็บ่ฮู้ ก็เลยบอกไป แล้วก็ว่าเล่น เอามาปล่อย เดี๋ยวนั้นกำเป๋นลำรถ ลำรถ อะหยังก็ ลานพื้นประสูติอะ รถมันหนัก อย่าต่างปูนมาว่าเล่น อันเซาะสตางค์มาฮอมตุ๊ลุงเปิ้นเน่อ แป๋งหันต๋าเนี่ย กำหมื่น หมื่นป๋ายก่อนนะ แล้วก็อู้เล่นไปอะ ปรากฏว่าเปิ้นว่าได้ ตุ๊ลุงนี่ปากบ่ม่วน โอ้ จะอี้หยังว่าปากบ่ม่วน เจ้าก็บ่ฮู้จะว่าจะใดละ ต้องหื้อหัวหน้าหนึ่งเนาะ หัวหน้าหนึ่งปราบ อันเนี้ยมีสะปะตุ๊ลุงบ่ถือเนาะ นานาจิตตัง ถ้ามันโล่งเลี่ยนเตียงนี่ก็ เออ บ่ว่ากั๋น แม้แต่ยังเปิ้นเอากระดูกกระเดื่องมาลอยตะวานี่ ปะโธ่ ก๋านหม้อกระดูกกระเดิก มันนี่ในน้ำ ก็อันนี้คือเราต้องบริการประชาชน แต่บางอย่างจะไปเอาตั๋วว่า จะไปเอาตั๋วถูกต้อง เหมือนอย่างตุ๊ลุงว่าตะเกียะ ต้องแป๋งใจ๋กว้างๆ เปิดทางกว้างๆ บ่ว่าจะทำอะหยังอะ มันตั๋วถูกคนเดียวนี่มันเป๋นไปบ่ได้ ยิ่งตุ๊ลุงจะบริหารงานสะปะสะปันนะ เอาแล้วเนาะ อู้พร่ำพรรณนาไป เหลียวพอเวลาจะหมดละ วันนี้ขอนำรายการจากทุกรูปทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ในกับต๋อนวรวงศ์คงจะเป๋นต๋อนอวสาน ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ ต้านเจ้าได้เป๋นเจ้าภาพปู๋จาธรรม เรื่องวรวงศ์หงส์อำมาตย์ ตึง 12 ผูก ตึงกั๊บเนี่ย เปื้ออุทิศบุญกุศลหื้อปิต๋ามารดาป้อแม่ ญาติกาวงศาคณะญาติ ป้อเกิดแม่เกิด เจ้ากรรมนายเวรแห่งต๋น ก็ขอบุญกุศลนี้ได้เป๋นผลสะท้อนย้อนปกปักฮักษาหื้อ โดยเฉพาะป้อเลี้ยง ซึ่งช่วงนี้ก็ สุขภาพร่างกายก็บ่ค่อยเต็มร้อย ก็ขอหื้อหายจากโรคภัยไข้เจ็บบ่อยๆ เน่อ ได้อยู่เป๋นร่มโพธิ์ร่มไทรพระพุทธศาสนา ก๊ำจูวัดวาอาราม พระสงฆ์องค์เจ้า ได้เจริญก้านกุ่งรุ่งเรืองต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธาทุกท่านเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊รูปจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง